నమస్తే విబిసి ఆన్ టీవీ న్యూస్ కు స్వాగతం. ముందుగా ఈనాటి ముఖ్యాంశాలు. విమానయాన రంగంలో మహిళలు రాణించాలన్న రాష్ట్రపతి, ప్రజలతో రాష్ట్రపతి కార్యక్రమంలో కీలక సూచనలు చేసిన ద్రౌపది ముర్ము. ఎమ్మెల్సీ ఓటర్ల చేర్పించడంలో నిర్లక్ష్యంపై చంద్రబాబు ఆగ్రహం, హుందాగా స్వీకరించిన కార్మిక శాఖ మంత్రి సుభాష్. కామన్వెల్త్ సమావేశాల్లో పాల్గొన్న రాజమండ్రి ఎంపీ పురంధేశ్వరి, ఎన్డీఏ ప్రభుత్వ పథకాలను సభకు వివరించిన బీజేపీ ఏపీ అధ్యక్షురాలు. పోలీస్ వ్యవస్థను బలోపేతం చేస్తామన్న హోంమంత్రి వంగలపూడి అనిత, వైసీపీ తప్పుడు ప్రచారాలపై చర్యలు తీసుకుంటామని వెల్లడి. తెలుగు రాష్ట్రాల్లో భక్తి ప్రపత్తులతో నాగుల చవితి వేడుకలు, పుట్టల వద్దకు బారులు తీరిన భక్తులు. భారత రాష్ట్రపతి ద్రౌపది ముర్ము భారత విమానయాన రంగంలో సేవలందిస్తున్న మహిళలతో రాష్ట్రపతి భవన్లో సమావేశమయ్యారు. సమాజంలోని వివిధ వర్గాల ప్రజలతో మమేకం కావడం, వివిధ రంగాల్లో వారి సేవలను గుర్తించడం లక్ష్యంగా ప్రజలతో రాష్ట్రపతి పేరిట ఈ సమావేశం ఏర్పాటు చేయబడింది. ఈ సందర్భంగా రాష్ట్రపతి మాట్లాడుతూ, ఎయిర్ ట్రాఫిక్ కంట్రోలర్లలో 15%, ఫ్లైట్ డిస్పాచర్లలో 11%, ఏరోస్పేస్ ఇంజనీర్లలో 9% మహిళలు ఉన్నారని పేర్కొన్నారు. గత సంవత్సరం వాణిజ్య లైసెన్సులు పొందిన పైలట్లలో కూడా 18% మంది మహిళలేనని చెప్పారు. తమకి ఇష్టమైన రంగాల్లో మహిళలు రాణించాలంటే చదువు, శిక్షణతో పాటు కుటుంబ సహకారం కూడా ఎంతో అవసరమని ఆమె వ్యాఖ్యానించారు. మహిళలు ఇతర మహిళలకు మార్గదర్శకులుగా మారాలని, వారు తమ కలలు साकारम चेसुकुने ला प्रोत्साहिंचालनि आमे कोरारु. यहाँ उपस्थित सभी महिला अजीवास, सभी को स्वागत है, सभी का नमस्कार. आज आप सबसे मिलकर मुझे प्रसन्नता का अनुभव हो रही है. आप सभी महिलाएं ने एविएशन सेक्टर में अलग अलग तरह के नए कीर्तिमान स्थापित किए हैं और अन्य महिलाओं के लिए प्रेरणा स्रोत बने हैं. मुझे ये देखकर खुशी हो रही कि भारत के नागरिक विमानन क्षेत्र में महिलाएं विभिन्न परिचालन और तकनीकी क्षेत्र में महत्वपूर्ण भूमिका निभा रहे हैं. मुझे बताया गया है कि देश के एयर ट्रैफिक कंट्रोलर्स में 15% महिलाएं हैं, फ्लाइट डिस्पैचर्स में 11% महिलाएं हैं और एरोस्पेस इंजीनियर्स में 9% महिलाएं हैं. मुझे ये भी बताया गया है कि पिछले वर्ष कमर्शियल लाइसेंस प्राप्त करने वाले पायलट्स में से 18% महिलाएं हैं, जो पहले की तुलना में बहुत अधिक है. महिलाओं की ये भागीदारी विशेष रूप से उत्साहजनक है, क्योंकि इन भूमिकाओं में परंपरागत रूप से पुरुषों का वर्चस्व रहा है. मैं नवीन सोच वाली और नए रास्ते पर चलने का हौसला रखने वाली सभी महिलाओं के को मैं सराहना करती हूँ. भारत सरकार के समावेशी प्रयासों से सिविल एविएशन सेक्टर में महिलाओं की प्रगति को बल मिला है. इन प्रयासों के द्वारा अब और अधिक महिलाएं अपने करियर के लिए विमानन क्षेत्र में को चुन रहे हैं और इसमें सफलता भी प्राप्त कर रहे हैं. जब कोई अधिक सफलता और उत्कृष्टता प्राप्त करता है तो कहा जाता है कि उसने आसमान छू लिया. आप सब ने आसमान को छुआ ही नहीं, बल्कि आसमान को मुट्ठी में भर लिया है. मैं ये कहना चाहूँगी कि विमानन उद्योग में महिलाओं की भागीदारी बढ़ाने के साथ साथ ये भी आवश्यक है कि इस क्षेत्र में उन्हें आगे बढ़ने का सम्मान अवश्य मिले. आप सबको देखकर ये भी एहसास हो रही है कि उम्र कम या अधिक होने से या किसी दूरदराज क्षेत्र में रहने से किसी व्यक्ति की आकांक्षाओं और उत्साहों में कमी नहीं आती है. मुझे ये देखकर हर्ष हो रही है कि 80 वर्ष की एक महिला उद्यमी भी हमारे बीच में और जगदलपुर के आदिवासी क्षेत्र से आई हुई एक बेटी भी यहाँ उपस्थित है. ये नई उत्साहों के साथ विकसित होते हुए भारत की झलक यहाँ दिखाई दे रहा है. मुझे लगता है ये मिनी भारत यहाँ
उपस्थित हैं भारत के महिलाएं। बेटियों की शिक्षा और उचित प्रशिक्षण के अलावा परिवार का सहयोग भी महत्वपूर्ण है। ये अक्सर देखा जाता है कि बहुत सी महिलाएं उच्च शिक्षा ग्रहण करने के बाद भी परिवार का सहयोग ना होने के कारण अपने सपनों को पूरा नहीं कर पाती। मैं आज यहाँ उपस्थित सभी वुमेन अचीवर से आग्रह करती हूँ कि आप अन्य बेटियों के लिए भी मार्गदर्शक बने और उन्हें अपना करियर चुनने और अपने सपनों को साकार करने के लिए प्रोत्साहित करें। अंत में आप सबको मैं हार्दिक शुभकामनाएं देती हूँ और आपके उज्जवल भविष्य की कामना करती हूँ। धन्यवाद। తెలుగుదేశం పార్టీ అధినేత ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు తనని మందలించినట్లు వస్తున్న వార్తలపై రాష్ట్ర కార్మిక మంత్రి సుభాష్ స్పందించారు. పార్టీ అధినేతగా ఆయన మందలింపులను సూచనలుగా భావించి స్వీకరిస్తానని ఆయన స్పష్టం చేశారు. కుటుంబ పెద్ద ఏ విధంగా పిల్లలను మందలిస్తూ ఉంటారో అదే విధంగా ఏవైనా పొరపాట్లు జరిగినప్పుడు అధినేత చంద్రబాబు నాయుడు పార్టీ నేతలందరికీ తగు సూచనలు చేస్తూ ఉంటారన్నారు. అవి కేవలం దిద్దుబాటు చర్యలు మాత్రమే అని చేపడతారని, తనని మందలించడం కూడా అటువంటిదే అని మంత్రి వివరణ ఇచ్చారు. ఈ అంశం సామాజిక మాధ్యమాల్లో వైరల్ కావడం వల్ల ఒక రకంగా తనకు మేలు జరిగిందని ఆయన పేర్కొన్నారు. నిన్న సోషల్ మీడియాలో కానీ వివిధ ఛానల్స్లో కానీ టెలికాన్ఫరెన్స్ మీటింగ్లో నారా చంద్రబాబు నాయుడు గారు నన్ను మందలించిన ఆడియో ఒకటి బయటికి రావడం జరిగింది. ముందుగా వైసీపీ సోషల్ మీడియా వాళ్ళకి, వైసీపీ కార్యకర్తలకి, అలాగే సాక్షి యాజమాన్యానికి, సాక్షి ఛానల్ వారికి నా హృదయపూర్వక నమస్కారాలు. ఎందుకంటే ముఖ్యంగా నేనంతా కూడా మా నాయకుడు, మా అధినాయకుడు చంద్రబాబు నాయుడు గారు నన్ను మందలించిన ఆడియోని విపరీతంగా ట్రోల్ చేసి, మరి నిజంగా అంత ట్రోలింగ్ చెయ్యాలి అంటే మరి ముఖ్యంగా సాక్షి ఛానల్లో నా ఈ ట్రోల్ చేయాలంటే లక్షలు అవుతాయి. మరి ఉచితంగా ట్రోల్ చేసి మరి ఆ విషయాన్ని ఇక్కడ ఎమ్మెల్సీ ఓటర్లందరికీ తెలియజేసి సుమారు 26% ఉన్న ఓటింగ్ శాతాన్ని 41% తీసుకెళ్ళిన మీ అందరికీ నా హృదయపూర్వక ధన్యవాదాలు. సాక్షి ఛానల్, ముఖ్యంగా సాక్షి ఛానల్కి, వైసీపీ పేటిఎం బ్యాచ్కి, వైసీపీ కార్యకర్తలకు అందరికీ నా నమస్కారాలు, థ్యాంక్ యూ. ఎందుకంటే ముఖ్యంగా మా రాష్ట్ర ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారు ఎంత విలువలతో కూడిన రాజకీయాలు చేస్తారో రాష్ట్ర ప్రజలందరికీ తెలుసు. అదేవిధంగా ఈ రోజున మీరందరూ గమనించాలి, నేను కనీసం ఒక వార్డు మెంబర్ కూడా కాదు, అలాంటిది నాకు ఎమ్మెల్యే ఇచ్చి మంత్రి పదవి ఇచ్చి అత్యంత గౌరవాన్ని బీసీలకి సెటిపల్లి సామాజిక వర్గానికి గర్వపడేలా మరి నాకు అది ఇస్తే ఆయన నేను కొద్ది అలసత్వం వల్ల, నా తప్పు ఉండడం వల్ల తండ్రిగా భావించే, తండ్రి కన్నా ఎక్కువగా భావించే చంద్రబాబు నాయుడు గారు ఒక మాట అనటం వల్ల మేము అది ఎరెక్ట్ అయ్యి ఆ తప్పును సరిదిద్దుకునే ప్రయత్నం చేస్తాం తప్ప దాన్ని వేరే కోణంలో మీరు చూసినట్టు మేము చూడం. ముఖ్యంగా చంద్రబాబు నాయుడు గారు అలాగే ఒక విషయాన్ని టీచర్ ఉంటారు, ఒక స్టూడెంట్కి ఎందుకు మందలించడం కానీ కొట్టడం ఎందుకు చేస్తారు, బాగా చదువుతాడని వాళ్ళ శ్రేయస్సు కోసమే, తల్లిదండ్రులు తిట్టినా మన శ్రేయస్సు కోసమే. ఇంకోటి గమనించాలి, ఇదే కాదు నారా చంద్రబాబు నాయుడు గారు పార్టీ విషయాలు ఎంత క్లియర్గా ఉంటారో వ్యక్తిగత విషయాలు కూడా కింద స్థాయి నాయకులది ఆయన క్లియర్గా చూస్తారో, కార్యకర్తలు పట్టించుకుంటున్నాడా లేదా నాయకుడు, పట్టించుకోకపోతే ఉపేక్షించడం ఆయన. అలాగే కష్టపడిన అలాగే ఇంట్లో ఉన్న చెల్లెలు కానీ తల్లుల్ని కానీ ఎలక్షన్స్లో ఉపయోగించిన కానీ వేరేగా ఇంటికి బయటికి గెంటేసినా సరే ఆయన ఎమ్మెల్యే అయినా మంత్రిని ఉపేక్షించడం ఆయన. కానీ జగన్ గారు ఏం చేస్తారంటే నగ్గిన తర్వాత కష్టపడిన చెల్లిని తల్లిని ఆస్తిలో బయటికి గెట్టేమని చెప్తాడు ఆయన, మా నాయకుడు అలా కాదు. కాబట్టి ఇందులో బాధపడవలసింది ఏముంది, మనం తప్పు చేసినప్పుడు అది సరిదిద్దుకోవాలా, సరిదిద్దుకునే ప్రయత్నం నేను చేయాలా. మరి మీరు మంచో చెడో మీ ఏడుపులు నాకు దీవెనలు అవుతూ ఉన్నాయి, ఈ సాక్షి ఛానల్ కానీ వైఎస్ఆర్సీపీ కార్యకర్తలే కానీ. మరి సుమారు 26 ఉన్న శాతాన్ని మీరు అమాంతంగా 41% పెంచారు, మరి మీ మేలు మర్చిపోలేనటువంటిది.
ఎప్పుడు మీ ఆశీస్సులకు అలా ఉండాలి. అలాగే మీరు చిన్న విన్నపం ఏంటంటే, మీరు ఈ సాక్షి ఛానల్ కానీ వైసీపీ నాయకులు కానీ 5 ఇయర్స్ బ్యాక్ 6 ఇయర్స్ బ్యాక్ ఫోటో నా ట్రోల్ చేస్తూ ఉన్నారు. సరైన ఫోటో మీ అందరికి అందజేస్తాను. దయచేసి ఈ మంచి ఫోటోషూట్ అయితే మీకు అందజేస్తాను, అవి పెట్టండి, ఇబ్బంది ఏమీ లేదు. అదేవిధంగా మీరు అసత్య ప్రచారాలు చేస్తారు, నిత్యావసర సరుకులు పెరిగిపోయినాయి అని. అలాగే మీరు నోరిప్పితే అబద్ధం, మీ నాయకుడు అబద్ధాలు కోరు, దాన్ని మీరు కంటిన్యూ చేస్తారు. మీరు మీ ఒక్కసారి ఓటేయండి ఒక్కసారి ఓటేయండి అంటే జనం ఓటేసి ఎంత పొరపాటు చేశారో గ్రహించి మీకు 11 సీట్లు పరిమితం చేశారు, అయినా బుద్ధిరాదు మీకు. కాబట్టి ఇందులో నిన్న జరిగిన దాంట్లో నేను నేర్చుకోవాల్సిన చాలా ఉందనేది నేను గ్రహించాను. కాబట్టి ఇక మీదట ఏదైనా సరే అలసత్వం అనేది ఉండదు. నా పట్ల అలసత్వం ఉంది కాబట్టి పెద్ద ఆయన మా పెద్ద ఆయన తిడతారు, అవసరమైతే కొడతారు, భరించడానికి సిద్ధంగా ఉన్నాం. ఏ నాయకుడికైనా జీవితంలో కావాల్సింది ఏముంది, మంత్రి పదవి. రాజకీయంగా ఉన్నప్పుడు మంత్రి పదవి ఆ ఉన్నత స్థానాన్ని కలిగించిన మహనీయుడు ఆయన. ఆయనకి ఆయన తిడితే అదేదో పెద్ద మందలిస్తే అదేదో పెద్ద ఇష్యూ కింద ఓ నిన్న నుంచి ట్రోల్ చేస్తూ ఉన్నారు. అయినప్పటికీ మీ ట్రోల్ చేయటం, మీ విమర్శలు, మీ ఏడుపులు నాకు నా పాలిట వరమైంది. 41% నిన్నయింది, సుమారు 1600 పైబడి రిజిస్ట్రేషన్ చేయించుకున్నారు ఎమ్మెల్సీ. అలాగే ఈరోజు కూడా 1600 పైబడి చేయించుకుంటారు ఖచ్చితంగా. నలుమూల నుంచి ఫోన్ వస్తూ ఉన్నాయి. దేశవ్యాప్తంగా ఈ ప్రచారం చేసిన మీ అందరికీ, అలాగే ట్రోల్ చేసిన మీ అందరికీ కూడా నా ప్రత్యేక నమస్కారాలు. మరొకసారి నా విన్నపం, మీ అందరూ కూడా పాత ఫోటోలు తీసేయండి, మీ దగ్గర ఉండవు కాబట్టి. ఫోటోషూట్ పెట్టుకుని మీకు సాక్షి టీవీకి వైఎస్ఆర్సీపీ ఛానల్కి నాకు కొత్త ఫోటో ఇస్తాను, హై ట్రోల్ చేయండి, చూడటానికి కూడా అందరికీ బాగుంటుంది. బీజేపీ రాష్ట్ర అధ్యక్షురాలు రాజమహేంద్రవరం ఎంపీ దగ్గుపట్టి పురంధేశ్వరి ఆస్ట్రేలియాలో జరుగుతున్న 67వ కామన్వెల్త్ పార్లమెంటరీ సదస్సుకు హాజరయ్యారు. ఆమె భారత్ చాప్టర్ తరపున భారతదేశానికి ప్రాతినిధ్యం వహించి ఈ సదస్సులో పాల్గొన్నారు. ఈ సందర్భంగా ప్రధానమంత్రి నరేంద్ర మోదీ నాయకత్వంలోని ఎన్డీఏ ప్రభుత్వం ప్రవేశపెట్టిన పథకాలను ప్రత్యేకించి మహిళలకు ఉద్దేశించిన పథకాల గురించి సదస్సులు వివరంగా చర్చించారు. కాగా ఈ నెల 8 వరకు జరిగే కామన్వెల్త్ కార్యక్రమంలో పాల్గొని 11న ఆమె స్వదేశానికి తిరిగి రానున్నారు. And there is also a committee for redressal of sexual harassment for women, and these are the gender sensitive steps that we have actually undertaken in the parliament, though we realize that a lot more needs to be done. ఏపీలో పోలీస్ వ్యవస్థను మరింత బలోపేతం చేసేందుకు ముఖ్యమంత్రి చంద్రబాబు ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్ తో చర్చలు జరుపుతున్నట్లు హోం మంత్రి వంగలపూడి అనిత వెల్లడించారు. అనంతపురంలో మీడియాతో మాట్లాడుతూ ప్రభుత్వంపై వైసీపీ బ్యాచ్ తప్పుడు ప్రచారం చేస్తుందని, వారికి తగు రీతిలో బుద్ధి చెబుతామని తెలిపారు. వైసీపీ హయాంలో పోలీస్ వ్యవస్థ నిర్వీర్యం కావడంతో తిరుపతి జిల్లాలో ఓ మైనర్ బాలికపై అత్యాచారం అంటూ వైసీపీ నాయకులు తప్పుడు ప్రచారం చేయడం దారుణమని హోం మంత్రి మండిపడ్డారు. ఈ రోజు ప్రభుత్వం ఎదురుగా ఇంచుమించుగా 3-4 ఛాలెంజెస్ ఉన్నాయి. ఒకటి, పోలీస్ వెల్ఫేర్తో పాటు పోలీస్కి ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్మెంట్ చేయడంలో కానీ, లా అండ్ ఆర్డర్ కంట్రోల్ చేసే విషయంలో కూడా పోలీసులకి సమాయత్తం చేయడం అనేవి చాలా పెద్ద బాధ్యతలు మాకున్నాయి. కాకపోతే ఇప్పుడు ఉన్న సిచ్యువేషన్స్ ఎలా కనిపిస్తున్నాయంటే, ఏమీ జరగకపోయినా పెద్దగా జరిగినట్టుగా క్రియేట్ చేసి ప్రజల్ని భయభ్రాంతులకు గురి చేసే పరిస్థితి ఈ సైకో బ్యాచ్ ఎక్కువైపోయింది. ఎందుకంటే వైఎస్ఆర్సీపీ బ్యాచ్ చూస్తే నిజంగా ఒక్కొక్కసారి వాళ్ళని చూసి నవ్వాలో ఏడవాలో కూడా మాకు అర్థం కావట్లేదు. విషయం ఏంటంటే, నిన్న నైట్ తిరుపతిలోనే ఒక సంఘటన జరిగిందని సాక్షి పేపర్లోని సాక్షి టీవీలోని కూడా చాలా పెద్ద ఎత్తున ప్రచారం చేసిన పరిస్థితి. కనీసం అమ్మాయికి నిజంగా అత్యాచారం జరిగిందా, లేకపోతే నిజంగా ఏం జరిగిందని వాస్తవ పరిస్థితులను కూడా ఆలోచన చేయకుండా ఇమీడియట్గా బురద చల్లడం, ఆ సోషల్ మీడియాలో విపరీతంగా పోస్టులు పెట్టుకోవడం ఒక ఫ్యాషన్ అయిపోయి జనాల్ని ఒక భయభ్రాంతులకు గురి చేయడానికి, ఈ ప్రభుత్వం మీద బురద చల్లడానికి వీళ్ళు ఎక్కువగా చేస్తున్న ప్రయత్నాన్ని మేము అడ్డుకోవడం అనేది ఈరోజు మా దగ్గర ఉన్న గురుతర బాధ్యత కానీ మేము భావించాలి. ఆల్రెడీ ఇప్పుడు లాస్ట్ టైం ఆపేసిన 6,000 కానిస్టేబుల్ ఎక్విప్మెంట్ని కూడా ఈరోజు మేము పూర్తి చేయడానికి మేము సమాయత్తం అయ్యండి. ఆ కానిస్టేబుల్స్తో పాటు ఫర్దర్గా ఎస్ఎస్ పోస్టులు అన్నీ కూడా తీస్తాం. అక్కడ అమ్మాయికి ఎటువంటి సంఘటన జరగలేదు. అక్కడ మీకు ఎస్పీ గారు కూడా క్లియర్ గా మేము మాట్లాడకూడదు, టెక్నికల్ ఇష్యూస్ ఎస్పీ అసలు నిజంగా జరిగిందో లేదో పోలీస్ డాక్టర్స్ ఉన్నారు, ఇన్వెస్ట్ డాక్టర్స్ ఉన్నారు, వాళ్ళు టెస్ట్ చేయడానికి డాక్టర్స్ ఉన్నారు, వాళ్ళు రిపోర్ట్ ఇవ్వాలి.
పోలీస్ ఇన్వెస్టిగేషన్ జరగాలి. ఇవన్నీ జరిగిన తర్వాత ఒక కంక్లూజన్కి రావాలి. ఏమీ జరగకుండానే కంక్లూజన్కి వెళ్ళిపోయి ఏకంగా పరామర్శలు కూడా స్టార్ట్ చేసేసి ఎక్కడ మళ్ళీ మళ్ళీ చెప్తున్న సవాల్ దగ్గర రాబందుల్లో వాలిపోతున్నారు. సో ఇటువంటి పరిస్థితులు కనిపిస్తున్నాయి. ఎక్కడ ఏమి దొరుకుతుందా దొరకకూడదు దొరికేటట్టుగా వీళ్ళని క్రియేట్ చేసుకుని మరి ఆ సిచ్యువేషన్లోకి వెళ్ళిపోయి రాద్ధాంతం చేసి ప్రజలను భయభ్రాంతులు గురించేసే పరిస్థితి కనిపిస్తూ ఉంది. ఇలాంటి వాళ్ళ మీద కూడా తప్పుడు ప్రచారాలు చేసే వాళ్ళ మీద కూడా చర్యలు తీసుకుంటాం. నాగల చవితి పర్వదినాన్ని విశాఖలో భక్తి శ్రద్ధలతో ఆచరించారు. తండోపదండాలుగా నగరవాసులు పుట్టల వద్దకు చేరుకుని నాగేంద్రుడికి పాలు చిమ్మిలి చలిమిడి నైవేద్యంగా సమర్పించారు. అత్యధికంగా పుట్టలున్న అక్కయ్యపాలెంలోని విశాఖ పోర్ట్ స్టేడియం ఒక తీర్థయాత్రను తలపించింది. దీనిపై మరింత సమాచారాన్ని మా విశాఖ ప్రతినిధి మూర్తి అందిస్తారు. నాగుల చవితి పర్వదినం అంటే ముఖ్యంగా గ్రామీణ వాతావరణంలో ఎంతో ఆనందోత్సవాల మధ్య భక్తి శ్రద్ధలతో చేసుకుంటారు. ఎందుకంటే రైతులు ముఖ్యంగా వ్యవసాయ క్షేత్రాలకు వెళ్ళేటప్పుడు నాగేంద్రుడి నుంచి రక్షణ కోరుకుంటారు, తమకు ఎలాంటి ఆపద రాకూడదని చెప్పి. ఇదే ఆనవాయితీ పట్టణాల్లో కూడా మనకు కనిపిస్తుంది. ప్రస్తుతం మనం విశాఖలోని పోర్ట్ స్టేడియంలో ఇక్కడ ఒక దట్టమైన అడవిని తలపించే ప్రదేశం. ఇక్కడ పుట్టలు అనేక ఉన్నాయి. ఇక్కడికి వచ్చేందుకు ఎంతోమంది తండోపతండాలుగా భక్తులు నగరవాసులు ఇక్కడ చేరుకునే పరిస్థితి అయితే ఉంది. ముఖ్యంగా నాగుల చవితి పర్వదినం ఎలా చేసుకున్నారు, ఇక్కడ వాళ్ళ సాంప్రదాయం ఏంటనేది దాని మీద కొంతమంది మహిళలు మనతో ఉన్నారు. అమ్మ మీరు చెప్పండి, నాగుల చవితి అంటే ఎందుకు ఇంత ప్రాధాన్యత ఉంది? అంటే ఏం చెప్తాను, నాగేంద్రుడికి అలవాటు పూర్వకం నుంచి చేస్తున్నారు, అదే చేస్తున్నాం. అలాగా ఏంటంటే చేశారమ్మా మీరు? చిమ్మిడి సల్విడి ఇంకా ఇంకోటి అన్ని రకాల ఫ్రూట్స్ అన్నీ పెట్టి పెడతాం. దీపం పుట్టగుజ్జుడు అవన్నీ పెడుతూ ఉంటారు, పూజ చేస్తాము. అది అలవాటు అయిపోయింది నాగేంద్రుడికి ఇచ్చేసుకోవడం, పుట్టమన్నో చెవుకు పెట్టుకోవడం అన్ని. ఇదనేసి చిన్నతనము బాగా చిన్నప్పుడు బాగా ఎక్కువగా చేసేవారు, ఇప్పుడు ఎక్కువగా చేస్తున్నారండి. అప్పుడు ఎక్కువగా చేసేవారు, ఇప్పుడు చాలా జనం పల్లెటూరులో కూడా ఇంక ఎక్కువగా ఉంటుంది బాగా చేస్తున్నారు. మీరు చెప్పండి, ఎలా ఉంది నాగుల చవితి, ఎలా చేస్తున్నారు పిల్లలు పెద్దలు అందరూ వచ్చారు కదా? అందరం వచ్చాం. యాక్చువల్లీ మా ఫ్యామిలీ చిన్నప్పటి నుంచి ఇది ఒక పెద్ద గ్యాదరింగ్ లాంటి ఒక అలవాటు అనమాట. మా అమ్మమ్మల దగ్గర నుంచి మా అమ్మాయిలకి, ఇప్పుడు మాకు, ఇప్పుడు నెక్స్ట్ మా నెక్స్ట్ జనరేషన్కి కూడా ఇది ఒక ఆనవాయితీ. సో కంపల్సరీగా ఈరోజు అందరం ఇక్కడ గ్యాదర్ అయ్యి ఒక మంచి మాకు ఒక గ్రూప్ ఫోటోషూట్ లాగా అందరం కలిసిమెలిసి చాలా ఆనందంగా చేసుకుంటాం ఇది ఎప్పుడు కూడా. సో ఎవ్రీ ఇయర్ ఇలానే ఉండాలి. అందరికీ నాగుల చవితి శుభాకాంక్షలు. నాగేంద్రుడు ఏం కోరుకున్నారు? అందరూ బాగుండాలి, అందులో నేను ఉండాలి అంతే. షుగర్ కేన్, ఆరెంజ్, గోవా, బనానా ఫ్రూట్స్ అన్ని కట్ చేసి పెడతాం. అలాగే సలివిడి, చిమ్మిడి, నువ్వు ప్రసాదాలు. మీరు చెప్పండి, ఎలా ఉంది నాగుల చవితి? చాలా ఆనందంగా ఉందండి. ప్రతి సంవత్సరం ప్రతి ఏట చేస్తూ ఉంటూ ఉంటాము ఇది ఈ పండగ. నాగేంద్రుడిని అందరినీ చల్లగా చూడమని, అందరినీ బాగా చూడమని కోరుకుంటాం. మీరు చెప్పండి, నాగుల చవితి విశిష్టత ఏంటి, ఏం చెప్పాల్సింది? ప్రతి సంవత్సరం చేస్తున్నాం, మా పెద్దలు చెప్పింది క్రమ తప్పకుండా నాగుల చవితిలో వచ్చి అదే పుట్టలో పాలు వేసి క్రమ తప్పకుండా చేస్తున్నాం అంతే. ఇంకేంటి, నాగేంద్రుడు కుటుంబాన్ని చల్లగా చూడాలని. ఇది వరకు ఇంకా ఆనందంగా ఉండేది, ఇంకా ఎక్కువ రెట్టింపు అవుతుందండి చవితి అనేది. పిల్లలు పెద్దలు అందరూ తెల్లవారు లేచి పుట్టలో పాలు వేయడానికి ఎంతో ఉత్సాహం పడుతున్నారు అందరూ. ఆ నాగేంద్రుడికి దండం పెట్టుకుంటాము. నాగేంద్రుడిని మనం ఎందుకు దైవంగా పూజించాలి? నాగేంద్రుడు అంటే నాగదేవత కదండి, నాగదేవత పూర్వీకుల నుండి నాగదేవతను పోలుస్తాం. అది నాగదేవత అంటే మరి ప్రత్యేకంగా నాగుల చవితి రోజు కంపల్సరీ దండం పెట్టుకోవడానికి అందరూ ప్రతి ఒక్కరు కూడా చేసేదే కదా. శివుడు నాగరాజు. అందరికీ నాగుల చవితి శుభాకాంక్షలు. ముందుగా యాక్చువల్లీ నాగుల చవితి మనము అంటే ఎందుకు చేసుకుంటాము అంటే నాగేంద్రుడిని మనం దైవంగా కొలుస్తాము. సో తెల్లవారు నుంచి మనకు ప్రిపరేషన్ అనేది మొదలైపోతుంది. అంటే పల్లెటూరుల నుంచే కాదండి, మనకి చిన్నప్పటి నుంచి కూడా మన పెద్దల నుంచి కూడా మనం చాలా నేర్చుకుంటాము నాగుల చవితి కోసం అనేది. మామూలుగా అంటే ఇంట్లో మనం దేవుడికి ఇష్టమైన చిమ్మిడి, తాటి గుజ్జు, చెరుకులు, గుడ్డు మొదలగునవి, పాలు అన్ని రకాలు వేసి నాగేంద్రుని మనం పూజిస్తాము. చిన్నపిల్లలు ఉన్నవాళ్ళు ఏంటంటే తాటి అక్కడ ఉన్న నాగులు పుట్ట దగ్గర ఉన్న మన్ను తీసుకొచ్చి చెవులకు పెడతారు. ఎందుకంటే పిల్లలకి చెవుకు సంబంధించిన ఏమైనా సమస్యలు రాకుండా ఉండడాని కోసమని మనం ఆ భగవంతుని పూజించి మా పిల్లల్ని, మా అంటిల్లిపాదిని అందరినీ చల్లగా చూడమని మనం కొలుచుకుంటాం. మెయిన్ పర్టికులర్గా రైతులు ఎందుకంటే తప్పకుండా ఎందుకు చేస్తారు అంటే, రైతులు పొలంలో అడుగు పెట్టిందే మనకి పంట రాదు, భోజనం రాదు, ఏదీ రాదు. సో పంట పొలాల్లో ఎక్కువగా నాగుపాములు, రకరకాల పాములు అన్నీ కూడా ఉంటాయి. సో వాళ్ళకి ఏంటంటే వాళ్ళకి
ఎటువంటి ఆపద రాకుండా ముందుగా నాగేంద్రకి తెలియక ఏమైనా చేసినా తెలియకుండా మనం తెలియకుండా మనము చాలా వాటికి చేస్తామండి. సో తెలియక తెలిసి ఏమైనా ఉన్నా సరే, అందుకే ఆ దేవుడికి మన దేవుడి కింద పూజించి నాగుపాము ఏదైనా సరే, నాగుపాము అనే కాదండి, రకరకాల పాములో ఏ పాము కనబడినా ముందుగా దండం పెట్టుకుంటారు రైతులు. అంటే మేము ఇదే మా జీవన ఉపాధి అన్నది ఇదేని, మాకు ఇటువంటి ఏ ఆపద రాకుండా చూడమని చెప్పేసి ముందుగా దండం పెట్టుకుంటారు ముందు. అందుకే రైతులు ఎక్కువగా పూజ చేస్తారండి నాగుల చవితి అన్నది. తప్పకుండానండి, మనం అంటే క్షమించమని వేడుకుంటాం అనమాట. అంటే మనం తెలిసి చేసినా తెలియక చేసినా ఎలాగైనా, అంటే రైతులు కూడా ఒక నాగలు వేసినప్పుడు కానీ ఏమో ఆ పుట్ట కింద హాని జరగచ్చు, ఏమైనా అవ్వచ్చు కదా. సో దానికోసం అని చెప్పేసి వాళ్ళు ముందుగా పరిహారంగా అనమాట నాగేంద్ర స్వామికి క్షమించమని కోరుతూ కూడా మనం ఒక విధంగా పూజ అనేది సెలబ్రేట్ చేసుకోవడం. మన సనాతన సంప్రదాయం అనేది చాలా చాలా గొప్పదండి, దాన్ని మాటల్లో మనం అసలు వ్యక్తపరచలేము, అది అసలు స్పీచ్లెస్ అండి. చాలా చాలా గొప్పది. మన పూర్వీకులు ఇచ్చిన దాన్ని మనం ఇంకా దాన్ని కట్టుబడిగా, అంటే పల్లెటూరులోనే కాదండి, ఇక్కడ మన సిటీలో కూడా ఇంత విధంగా ఇన్ని రకాలుగా మనం అన్నీ చేసుకుంటున్నాము. అంటే మన పూర్వీకులు మనకి ఇచ్చిన సనాతన ధర్మం ప్రకారమే మనం ముందుకు వెళ్తున్నాం సార్. ముఖ్యంగా నాగుల చవితి పర్వదినం అనేది పల్లెల్లోనే కాదు పట్టణాల్లో కూడా కనిపిస్తోంది. పురాతన సాంప్రదాయ ఆచారాలను విడిచిపెట్టకుండా భావితరాలు వీటిని కొనసాగించడానికి ఎన్నో ప్రయత్నాలు జరుగుతున్నాయి. ముఖ్యంగా విశాఖ మహానగరంలో కాంక్రీట్ జంగిల్గా మారిపోతున్నప్పటికీ కూడా ఏవైతే కొన్ని విశిష్టమైన ప్రదేశాలు ఆంధ్ర యూనివర్సిటీ గ్రౌండ్స్లో కానీ అలాగే పోర్టు గ్రౌండ్స్లో కానీ ఇటువైపు ఉండే తూర్పు కనుమల వైపు కానీ ఎక్కడ పుట్టలుంటే అక్కడికి ప్రజలు వెళ్ళి తమ భక్తి పారవశాన్ని అలాగే భక్తిని చాటుకుంటున్న పరిస్థితి ఇక్కడ కనిపిస్తోంది. వీడియో జర్నలిస్ట్ కృష్ణతో మూర్తి, వివిసి అంటే విశాఖపట్నం. సనాతన ధర్మాన్ని రక్షించుకోవడం తన ధర్మమని ఎలాంటి అడ్డంకులు ఎదురైనా లెక్క చేయనంటూ మహిళా అఘోరి తనదైన రీతిలో ప్రతిజ్ఞ చేశారు. మహిళలపై అత్యాచారాలు, గోహత్య, మత మార్పిడులపై తన ప్రాణం ఉన్నంత వరకు పోరాడతానని స్పష్టం చేశారు. విశాఖ బీచ్ రోడ్లోని నాగ ఆశ్రమంలో నాగుల చవితి సందర్భంగా శివలింగానికి అఘోరి ప్రత్యేక పూజలు నిర్వహించారు. వివిధ రకాల పండ్ల రసాలు, పసుపు కుంకుమలతో అభిషేకం నిర్వహించి భక్తులకు దర్శనం కల్పించారు. అనంతరం మీడియాతో మాట్లాడుతూ, హిమాలయాల్లో సాధన జ్ఞానానికి బాహ్య సమాజంలో ఉండే లోక జ్ఞానానికి ఎంతో తేడా ఉందని పేర్కొన్నారు. తాను ఎక్కడి నుంచి వచ్చేది, ఎక్కడికి వెళ్లేది ఒక నిర్ణయం ప్రకారం జరుగుతుందన్నారు. సనాతన ధర్మ పరిరక్షణ తన కర్తవ్యం మని, ఆలయాలపై దాడులు, మత మార్పిడులు, దిగజారిన రాజకీయాల నుంచి సమాజాన్ని విముక్తి చేయాల్సి ఉందని తెలిపారు. మరోపక్క పవన్ కళ్యాణ్ కూడా సనాతన ధర్మం గురించి మాట్లాడుతున్నాడు. మీరు ఆయన కాషాయం కట్టారు, మీరు దిగంబరంగా ఉన్నారు. సో మీరేమైనా పవన్ కళ్యాణ్ కలిసే అవకాశం ఉందా మంగళగిరి వెళ్ళి ఒకే దాని మీద చేస్తున్నారు? హరహర మహాదేవ్, వాళ్ళు కలుస్తా అంటే కలవచ్చు, కానీ నా ఇచ్చి నేను మాత్రం వెళ్ళలేను ఎవరి దగ్గరికి. ఇప్పుడు ఆత్మార్పణ, నా దైవ కార్యం ఏదైతుందో, నా హోమాలు, నా యజ్ఞాలు ఎక్కడెక్కడైతే గుళ్ళు ధ్వంసం అవుతుందో, ఎక్కడెక్కడ అయితే ఆడపిల్ల మీద అగహత్యాలు అవుతుందో, దాన్ని నా వంతుగా నేను కాపాడుతాను. నేను మొత్తం భూలోకం కాపాడుతాను, నేను ఎవరికి స్టేట్మెంట్ ఇవ్వలే, ఇయ్యను కూడా. నాతో ఎంత అవుతుందో అంత కాపాడుకుంటాను. సికింద్రాబాద్ ఆలయం గురించి ఏం చేయబోతున్నారు, స్టేట్మెంట్ ఇచ్చారు కదా, ఏం చేయబోతున్నారు చూస్తారు. మీరు ఏం చేయబోతున్నానని సికింద్రాబాద్ది సికింద్రాబాద్లో వదిలేదా? ఈరోజు ఇక్కడ వచ్చాను కదా, అభిషేకానికి పూజకు వచ్చాను, గురుగారు ఆహ్వానించారు, వచ్చాము, మా వంతు మేము చేసుకుని వెళ్తున్నాము. సొంత గ్రామంలో ఉన్నప్పుడు కూడా పోలీసులు చాలా ఇబ్బందులు గురి చేశారని చెప్పారు కదా, ఏంటి అసలు అక్కడ ఏం జరిగింది? మీకు తెలిసినంత వరకు ఇబ్బంది అనుకుంటారు, నాకైతే ఎక్కడ ఏ ఇబ్బంది కలగలే, కలగదు కూడా. అలా మీ మీడియా వాళ్ళు తీశారు కదా, ఒక ఆడపిల్లని బ్రెస్ట్ మీద చేసి దొబ్బితే మీకు ఎలా అనిపిస్తుంది? నాకు కూడా అలా అనిపించింది. అయినా ప్రభుత్వం కూడా చూసి చూడనట్టు పోలీసు వాళ్ళు కూడా లేదు సారీ చెప్పించాం కదా వదిలేండి అంటే, రేపటి రోజున ఒక ఆడపిల్ల ఇలా వెళ్తున్నప్పుడు రేప్ చేసి సారీ చెప్తే అయిపోద్ది కదా, అలాంటి వాళ్ళు కూడా ఉన్నారు కదా. మీరు అలాగే చేయండి కూడా ప్రభుత్వాలు కూడా. హిందువుకు హిందువే శత్రువు, ఇక్కడ ఎవరో కాదు, హిందువుకు హిందువే శత్రువు అయ్యారు. నన్ను ఇంత విమర్శిస్తున్నా, ఇంత అడ్డుకట్ట వేస్తున్నా, నేనైనా రోధిస్తూ మహాపరమేశ్వరుని, కాళీమాతని, నేను వాళ్ళని విజ్ఞప్తితోని నేను వాళ్ళ బాటలు నడుస్తూ నేను అనుభవిస్తున్నా సరే, నేను ఎక్కడ వెనుకడిగా వేయలేదు. వేయబోను కూడా ఎంతమంది హిందువులు కూడా విమర్శిస్తున్నారు, అన్ని సంఘాలు అంటున్నారు, ఏదో అంటున్నారు, ఏదో అంటున్నారు, నేను అవన్నీ ఏం పట్టించుకో. నాకంటూ ఒకటి ఉంది, ఆ ధర్మ పరీక్ష, నేను ఏం చేయాలో అదే చేస్తాను. హిందువులకు
హిందువులే శత్రువులని, మొత్తం వ్యవస్థను ప్రక్షాళన చేయాలని మహిళా అఘోరి అన్నారు. తనపై ఎన్ని కుట్రలు జరిగినా వెనక్కి తగ్గేది లేదని స్పష్టం చేశారు. ధర్మ పరిరక్షణ తన లక్ష్యమని, మహాదేవను ఆదేశాల అనుసారమే తాను ధర్మ పోరాటం చేస్తున్నానంటున్న మహిళా అఘోరితో మా విశాఖ ప్రతినిధి మూర్తి మరింత సమాచారం అందిస్తారు. రాష్ట్రంలో పరిస్థితులు ఉంది, హిందూ ధర్మానికి ఎలాంటి మంచి రోజులు రాబోతున్నాయి. హిందువులు హిందువులకే శత్రువులు అయిపోయారు. బయటి వాళ్ళకంటే హిందూ హిందువుకే శత్రువు అయిపోయారు. ఇన్ని విమర్శలు, ఇంత అడ్డుకట్టబడ్డా ఎనిక్కి అడుగేయట్లేదు. అది నా సంకల్పం. అన్యమతస్తుల కన్నా హిందువుల నుంచి విమర్శలు వస్తున్నాయి, అదే అంటున్నా కదా. హిందువులు అందరం ఏకం అవ్వడమే నా లక్ష్యం. మన ధర్మాన్ని, మన గోహత్యని, మన ఆడపిల్లలని మనం కాపాడుకుందాం. అంటే ఆలయాలకు వెళ్ళి పూజలు చేయడం తప్పితే హిందూ మతానికి విఘాతం కలుగుతుందని గుర్తించలేకపోతున్నారు. అజ్ఞానులు ఎప్పుడూ గుర్తించరు. మీరేం చెప్పదలుచున్నారు హిందూ సమాజానికి? అందరం కలిసి పోరాడదాం. మీకేదైనా కష్టం ఉంటే నా అంతు నేను చేస్తాను, నా వంతు నేను కృషి చేసి మిమ్మల్ని కూడా నేను కాపాడుకుంటాను. విపరీతంగా గోవధ జరుగుతుంది, ఎవరు పట్టించుకోండి. దాన్ని కూడా త్వరలోనే నేను ఒక నా వంతు పోరాటం చేయబోతున్నాను. దాని మీద కూడా చూస్తాను. ఆలయాలపై దాడులు కూడా చాలా వరకు చూసాం. ఇప్పుడు ఏంటి అసలు ఏం జరుగుతుంది? మత కలహాలు ఇది చేయడానికే కొంతమంది కుట్ర పొంది ఇలా చేస్తున్నారు. దాన్ని అడ్డుకోవడానికే నా వంతుగా నేను వచ్చాను హిమాలయస్ నుండి. ఇదంతా సాధించిన తర్వాతనే అప్పుడు నేను డైరెక్ట్ పరమశివుని దగ్గరికి వెళ్తాను. ఇది ముఖ్యంగా తన ప్రయత్నానికి ఎలాంటి విఘాతం వచ్చినా సరే వెనకడుగు వేసే పరిస్థితి లేదు. ఎట్టి పరిస్థితుల్లోనూ హిందూ ధర్మ పరిరక్షణ కోసం తన పోరాటం సాగిస్తానని చెప్పి అఘోరి చెప్తున్న పరిస్థితి ఉంది. వీడియో జర్నలిస్ట్ ప్రేమ్తో మూర్తి, విబిసి అంటే విశాఖపట్నం. పాములకు చేసే పూజాదికాలు నాగదేవతలకు చేరుతాయని భక్తుల నమ్మకం. అందుకే నాగుల చవితి నాడు ప్రజలు పాములను ఆరాధిస్తారు. సర్పాలు అనేకం ఉన్నప్పటికీ 12 మందిని మాత్రం నాగుల చవితి నాడు ప్రత్యేకంగా కొలుస్తారు. కుజ కాలసర్ప దోషాలకు ఆదిదేవుడు సుబ్రహ్మణ్య స్వామి కాబట్టి నాగపాము పుట్టకు పూజ చేస్తే కలత్ర దోషాలు తొలుగుతాయని శాస్త్రాలు సూచిస్తున్నాయి. శ్రీకాకుళంలో జరిగిన నాగుల చవితి వేడుకలు సందర్భంగా భక్తులతో వీబీసీ ఆన్ టీవీ ప్రతినిధి ప్రియ ఫేస్ టు ఫేస్. మానవుని మనుగడ ప్రారంభమైనప్పటి నుండి ప్రకృతితో మమేకమై జీవిస్తున్నాడు. నిజంగా దేవుడు కనిపించినప్పటికీ కనిపించే రాయి, రప్ప, చెట్టు, పుట్టను పూజిస్తూ వస్తున్నాడు. అలాగే సర్పాలకు అధిపతి అయిన నాగరాజును నాగదేవతగా పూజిస్తుంటారు. దీపావళి అమావాస్య తర్వాత వచ్చే కార్తీక చతుర్థి నాడు నాగుల చవితి పండుగను జరుపుకుంటారు. మనతో పాటు కొంతమంది భక్తులు వాళ్ళు తెచ్చే తీర్థప్రసాదాలను వాటిని స్వామివారికి సమర్పించి తమ యొక్క పూజను చేసుకోవడానికి మనతో పాటు ఉన్నారు. కొంతమంది భక్తులు, వాళ్ళని అడిగి తెలుసుకుందాం నాగుల చవితి పండుగ యొక్క విశిష్టత ఏంటి, నాగుల చవితి పండుగను ఎలా జరుపుకుంటారు అనేది చూద్దాం. హ్యాపీ నాగుల చవితి టు ఆల్. నాగుల చవితి పండుగను మీరు ఎలా జరుపుకుంటారు? మేము అందరం ఫ్యామిలీతో వచ్చి జరుపుకుంటాం. ఇక్కడ నాగదేవత పూజ చేసుకొని నాగదేవతకి ఇష్టమైన పాలు, గుడ్లు, పొట్టలో పోసి అందరం హ్యాపీగా జరుపుకుంటాం. ఇక్కడ మేము అరసవిల్లి దగ్గర ఉన్న పుట్టు దగ్గరికి వచ్చా. ప్రతి సంవత్సరం ఎలాగైనా జరుపుకుంటాం. కార్తీక మాసంలో వచ్చిన ఈ నాగుల చవితిని అందరం కలిసి జరుపుకుంటాం. అందరికీ నాగుల చవితి శుభాకాంక్షలు. ప్రతి సంవత్సరం నాగుల చవితి పండుగలే చేసుకుంటాం. ఇది ఆనుమతి ఎప్పుడు ప్రతి సంవత్సరం సెలవిడి ప్రసాదం, పావులు, గుడ్డు అని తెచ్చి ప్రతి సంవత్సరం సంతోషంగా ఫ్యామిలీతో వచ్చి హ్యాపీగా జరుగుతుంది. ఈరోజు నాగుల చవితి సందర్భంగా పొద్దున్నే లేచి అందరూ తలంటి స్నానం చేసి మా నాగదేవతకి కావాల్సిన ప్రసాదం, గుడ్లు, పాలు, సిమ్మిలి, సలివిడి అన్ని నీటిగా శుద్ధిగా తయారు చేసుకొని నాగదేవత దగ్గర పుట్ట దగ్గరకు వచ్చి నాగదేవతకి కావాల్సినవన్నీ పాలు, గుడ్లు అన్నీ సమర్పించి మేము అదే బొట్టుని పెట్టుకొని ప్రసాదాన్ని స్వీకరించుకొని ఈరోజు అలా జరుపుకుంటాము. మీరు ప్రతి సంవత్సరం వచ్చి జరుపుకుంటారా ఈ పండుగని? ప్రతి సంవత్సరం ఇక్కడికి వస్తుంటాం. అలాగే శివాలయానికి వెళ్తాము. ఈరోజు జనుగులు, వంకాయ కర్రీ చేసుకొని అది ఆనవాయితీగా చేసుకొని ఈరోజు ప్రతి సంవత్సరం చేసుకుంటాం. చూశారు కదా, ఇలా జిల్లా వ్యాప్తంగా నాగుల చవితి పండుగను ఘనంగా జరుపుకుంటున్నారు. పుట్టమట్టిని బంగారంగా భావించి ప్రతి ఒక్కరూ నాగుల చవితి పండుగను చాలా భక్తి శ్రద్ధలతో నిర్వహించుకుంటున్నారు. కెమెరామెన్ నర్సింగ్తో ప్రియ, శ్రీకాకుళం. ఈ వార్తలు ఇంతటితో సమాప్తం. మరిన్ని విశేషాలతో మళ్ళీ కలుద్దాం.